호두 사천이 호두하고 똑같아. 이게 호두? 옛날 토종. 옛날 맛있는 거 여기서 이제 호두가 나고. 처음 봤어. 가래. 이름이 왜 가래지 근데? 이거를 프라이팬에 안 쓰는데 씌워가지고 이렇게 엄청 덮어놓으면 조금 덜어서 그럼 쪽짝이면 깨진다고. 치매에 좋구나. 몸에 좋은데 핸드폰 치면 다 나와. 맞아. 핸드폰에 핸드폰에 치면 다 나와요. 좋구나. 가래.